บายดีพี่น้อง สบายดีเอฟซีที่ฮักแพงเบิดสู่คู่สู่คนสู่หม่องสู่บ่อนพี่น้องเอ้ย สบายดียามเช้าๆ พี่น้องเนาะ พบพ้อกับช่องน้องมินิคือเก่าคือเดิมเด้อพี่น้องเอ้ย สบายดีพ่อแม่พี่น้อง กำลังสิเมือบ้านนามุง สิเมือเฮือนบ่าวดาวพี่น้องเอ้ยเนาะ แม่น เอาอันใบมะกรูดมาไปเบิดต้นเลย ข่าก็เป็นส่วน ข่าส่วนหนึ่ง ใบมะกรูดต้นหนึ่งพี่น้องเอ้ย จะไปอันเฮือนบ่าวดาวเนาะ เพิ่นสิ เอาไว้ กะเกียม เตรียมไว้ เฮ็ดอยู่เฮ็ดกินนั่นแหละพี่น้องเนาะ ตอนบ่าย เมือสองผัวเมียหนูน้อยไปโรงเรียน เตรียมเมือไว้ให้หลานพี่น้องเอ้ย มีหยังก็เก็บไปซอยกันเนาะ แม่น เนี่ยได้พอซอยได้ก็ได้ แม่มินนี่ครับ อาสาว่าเอาข่ากับอันใบมะกรูดเพิ่นว่า บ่ให้ห่วง สองแนวนี่เพิ่นว่า คนมีค่า คนมีค่าอีกแล้ว เที่ยว โอ้ เมือคนละคันเลยบ่นี่ รถไผนี่ คันนี้ รถแม่น้องเทน คือมาอยู่นี่ วานนี่ เคยลายากแฮงพี่น้องเอ้ย ก็เลยขี่คันนี้มา ขี่มาเองเนาะ ขี่มาเองวานเนี่ย ทีแรกว่าสิให้เคยลามาส่ง เคยลาผัดยากเนาะ บ่ได้อัน ยากน้องเติ้นนั่นแหละพี่น้องเอ้ย เพิ่นแอบ ก็เลยขี่มาเองวานเนี่ยเนาะ สิเอารถมาส่งเพิ่นเลยมื้อนี้ก็ได้ ไปพี่น้องไป ไปพบพ้อกันอยู่เฮือนบ่าวดาวเพิ่นเลยเนาะพี่น้องเนาะ เพิ่นห่างหากะเกียมอิหยังแหน่ไว้แล้วนี่มื้อนี้ก็ได้เนาะ ตอนบ่ายคือทรงสิแม่นสิพากันคั่วหมูคั่วอันนะ ตอนเช้าก็คือสิมีการห่อข้าวตอกข้าวต้มแล้วคือทรงเนาะ ไปเบิ่งนำกันพี่น้องเนาะ ไป ให้พ่อมินนี่ไปก่อน เฮาขี่รถอีดีม ไปเบิ่งว่าสิเพิ่นพากันกะเกียมหยังแหน่แหละเนาะพี่น้องเอ้ย สิเอารถเมือส่ง ก็เลยมาแวะเลย เอาใบมะกรูดหัวข่ามาแวะเลย สิเอารถเมือส่งอ้ายเติ้น ยังไม่มีใครเลย สิแปะอันติ่งลิงติ่งคนน้อยก่อนเจ้ เจ้ว่าเรานอนบ่จัก เอากบฮ้อง เฮ็ดหยังยาย เจ้าก็มีข่าบ่ ฮะ ป๊าดตุ๊ ข้อยว่าเติบหนึ่งอยู่ เผื่อเจ้าสิก่นแล้วฮะ เผื่อเจ้าสิก่นได้นะเติบหนึ่งอยู่ ยังบ่ทันตื่น นอนเฮิงบ่ได้ล่ะ เออ นอนแต่ตี 3 ว่าซั่น บ่ทันตื่น ก็เลยว่าตื่นแล้วสิมาติ่งลิงติ่ง ตัวมื้อน่ะเขาเมื่อว่าหย่องขึ้น เขาเกียร์เสด็จก็บ่จ้า ก็บ่เห็นมันหายมันเจ็บ ยังได้มันลื่นแหละ พอได้หัวข่ามากับใบมะกรูด เออ ขอบใจ ขอบใจ ใส่สมุน ข่าอ่อน ใส่ข่า มันสิไข่น่ะบ่มี ข่าก็ได้ ของเจ้าน่ะหัวไชเท้าเทพบ่นั่นน่ะ เออ ปลา เอาไปปลูกดีกว่า เอาไปปลูกมันดีเลย ฝนตกก่อนไป ว่าอันเจ็บฮะ แล้วเฮาเนี่ยงัวเขาแล้วมันไปกินนู่น ตะกี้เฮาน่ะมีอยู่ ปลูกอยู่บ้าน หัวไชเท้านะ อันนี้งัวเขาคือ มาแล้วหัวไชเท้าเทพนะ มากินแต่หัวไชเท้าธรรมดานี่ หัวไชเท้าก็พอออกมาแล้ว ไปใส่เห็ดหมูใส่หยัง เตรียม เฮ็ดหนึ่งก็ต้องห่อข้าวต้ม ห่อข้าวต้มนำบ่ ห่อข้าวต้มเด็กป่วยเขาซื้อมาจากตลาดมื้อนี้ ถ้วยเล็กน้อยนะ ห่อจัก พอเป็นพิธีเนาะ แม่น พอใส่อัน ครบเพิ่นอยู่บ่อนบักดาว ครบอยู่กลางทาง กำลัง หมอสิไปใส่ล่ะ เข้าบ้าน เอาข้าว เอาข้าวให้ปังบ่ สั่งไว้เลย เออ ไปแล้ว ข้าวดิบนี่ปะ ข้าวอ่อนเท่านี้แหละ เออ ข้าวแซง กล้วยแซง กล้วยแซงนี่ยังบ่ทันได้สุกสำหรับ ส่วนกล้วยเขาบ่สุกสัก มันเครือเลย เออ โอ้ย มันตัดอันนี้ขาดไปเนาะ มันวานซื่อนี่ครับ อากาศเย็นเนาะ มันฮ้อนมาเลย ก็มันก็สิสุกทันอยู่เนาะ มันผัดบ่มีหัวแดด เออ พอดีปูดามา เป็นไม้บ่วง เตียงกับบ่ดาอยู่ไม่ได้ไปเอา เตียงอยู่ไสเฮ้ย เตียงเอายืมของผู้หักแล้วก็ เออ เป็นไทยละมา เป็นไทยเตียงกับไปให้เขาเฮ็ดเฮือนใหม่เลย เลย บ้านเอาใส่รถไถเข้ามาบ่ แกขี้ดินคอมันแตกไปเลย แม่น ไม้นะจะได้ ต้องได้เฮ็ด เฮ้ย ใหม่เนาะ เอามาเบิ่งดูตังค์ ซื้ออยู่ไสตังค์มา ตังค์นี่ เอามาขายผู้ซี เออ มาขาย บั้งเท่าไหร่เฮ้ย จะหา บั้งหนึ่งอะได เอาดึงออกมาดู เออ มัน โอ้ มันสิตาสิแห้ง แห้ง อย่าดึงออกมาหลาย แม่นแห้งขนาดเลย เขาตั้งที่จะเป็นอันนั้น แม่นขนาดบ่ เออ เออ เฮาก็สิจองมาอยู่พี่น้องเอ้ย สิไปติดแมงจักจั่น เอามาได้หลายๆนี่ เออ เจ้าว่าเมิดเลยเนาะ เจ้าว่าเพิ่นมาส่งให้นี่ คักแน่นะสี เอามือจะติดมึงดู โอ้ โอ้ มันก็ติดตึง ทำบุญไทยเนาะ มันกระด้างเนาะ ทำบุญช่วย ตังมือจักบ่สี โอ้ย คุ้มอยู่แล้ว อ้าว 5,000 ข่อยสิมาให้ทันเด้อนี่ เพิ่นสิหว่านได้นี่เนาะ หว่านแล้ว อื่นมาแต่ตี 3 ได้จังบ่ทันเด้อ เงินเพิ่นสิหว่านได้นี่เนาะเฮ้ย แม่น ยังพับบ่ทันแล้วได้ ยังบ่แล้วอยู่ ยังบ่แล้วอยู่ เบิ่งว่าไปส่องเบิ่งก่อน เพิ่นเฮ็ดหยังแหน่เด้วะ ยังหมูมาบ้านใหม่เพิ่นบอก เออ เดี๋ยวน่าสิเป็นรอบเที่ยงรอบบ่ายพุ้นแหล้วเนาะ หมูก็เพิ่นมาฮอด เบิ่งไปส่องก่อนว่า เนาะ เต่าเอ้ย ไว้ ขออนุญาตย่างตก กะเกียมหยังแหน่เด้วะ ไปส่องเบิ่งก่อน มาแต่เช้ามื้อนี้ มาก่อนหมู่เลยพี่น้อง บ่ย่างบ่เนี่ย มาก่อนมื้อนี้ หนูน้อยไป เออ เพิ่นนึ่งใบตองไว้ นึ่งใบตองสิห่อข้าวต้ม ตื่นแล้วเดี๋ยวนี้นะ ไข่อิหยังคือกระโดดแท้นั่นนะ ใส่ๆ หน่วยใหญ่นะ เออ เฮ็ดได้ ไปเอามาแต่ไส ไม่ใช่ เอ้า เนื้อขาวๆนะ ดู แซ่บบ่เห็น เด้ นั่นเทิงนะปะนะ แม่ไม่นี่แกไปเห็นเฉย งงจ้ะ ชี้ให้เราเบิ่งดูแม่ลอย โอ้ย ระวังเด้อ อันนี้จะเหยียบแล้วมองมันอันนั้นเด้อ นี่นั่นปะนะ โอ้ย ไข่ห่าน กระแตท้องพุ่นเด้ ซื้อมากินบ่เบิดบ่ เออ ไข่ซาวพัน ไข่หนึ่งอันใด เออ เบิ่งดูค่ะ เออ เบิ่ง เบิ่ง พี่น้องเบิ่ง เฮาก็ยังบ่ได้เห็นได เห็นแต่โตมัน จักเข้ามาทางใดบ่หัวบ่เหยียบเด้ เห็นแต่โตมัน ห่านก็ได้ บ้านไข่ 50 เห็นแล้ว เออ อันนี้บ่ เบิ่งแม่ลอยจับเบิ่งดู เฮาก็เห็นแต่โตห่านพี่น้องเอ้ย ใหญ่น้อยไปได้นี่นะ เอามาผักบ่ บ่ทันได้เจาะบ่นี่นะ ยังดิบๆนี่ เออ เออ บ้านเฮาระดับหน่วย 50 บาทพุ้นได้ซะนะเว้ย นี่ แม่มินี่มาอุ้มแล้ว ใส่ ว้าย ยิ้มอีก สบายดี ไปอุ้มก็ไปเบิด เออ งานได้จื่อ ยังบ่ทันจื่อพ่อจื่อแม่เนาะ แม่น ยังบ่เลือก ยังบ่ได้ไปลง ยังบ่เลือกหน้าเลย ไปเบิด เออ ว้าย เออ อย่าคือผู้หญิงอันนี้ได้ปะเอ้ย แก้มเปิ้นโต้น เออ อย่าคืออีนางเหรอได้เนาะ ได้ จ้ะ หวย ทั้งลุ่มผัดออดชอดอยู่บ่ครับ โอ้ย มันก็เจ้าเคยเนาะ ขาอ่อนปะ ใช่นะ ใช่ แม่มิน ขาน้อยได้นะ แม่น้องมินเป็นซับเอาวังได้ฮะ ชอบยังเจ้านี่ กล้วย กล้วยเครือ กล้วยเครือ เครือ ได้ครูมาเอาคนแล้ว มา มา ไปทำงานก่อนเด้อ ข้าวหนึ่งเด้อ งานนี่เด้อ ช่วยกันหน่อย หน้าตัวขาด อะติงลิงติง อะติงลิงติง หน้าตัวขาดอะนะ บล็อกเดียวกันเลย อะติงลิงติงบ่ คือกันบ่ บล็อกเดียวกันเลย พี่น้องว่าอันเดียวกันเลย ลูกเพิ่นคือ อึ่งน้อยอึ่งใหญ่บ่ อึ่งน้อยอึ่งใหญ่บ่เนี่ย อึ่งน้อยอึ่งใหญ่บ่ อึ่งน้อยอึ่งใหญ่เลย คือกันค่ะเขาว่า บ่ อ้าว ครับผม อึ่งน้อยกับอึ่งใหญ่เนาะ จำลูกเลยบ่ โอ้ อุ้ย อ้าว บ่ได้อีกบ่เนาะ ผู้ชายเนาะ จักว่าเลย ไปพ่อนะ พ่อได้ ยอมแล้วลูกผู้เดียวนี่ ยากว่าแล้วเนาะป้าเนาะ โอ้ย ลำบากแฮง เป็นยัง โอ้ย ยังกะโต เขาว่าเอาจักสี่จักห้าผู้เด้อบอกเขา โดย อันนี้ยอมแล้วตัวเองนี่ แต่ว่าเว้าหยอกเว้าดาว เดี๋ยวน้องธันวาได้ปี 2 ปีแล้วเอาน้องให้เพิ่นเด้อว่ะ ไล่หลังก็ลบ ไล่หลังกันมันจังเลี้ยงง่ายว่ะ อันนี้ พ่อเลยจ้ะนะ อันนี้ซุปคอยนี่ผิดพลาดแล้วว่ะ ให้ลูกห่างโพด คิดผิดแล้ว เอาลูกห่างเด้ปะ ของมาคิดผิดทีหลัง คนเดียวไล่หลังกันออกโลด ไล่หลังกันออกเป็นลูกสามลูกแฝดเลย แม่น เลี้ยงกันใหญ่พร้อมกันเลยปะเอ้ย เลี้ยงบ่ลูกเขาสิได้น้อยนะ โดย ไปคุยบ่แล้วเขานะ เขาเลี้ยงลูกออกมาครับพร้อมกัน เขาเจ้าเลี้ยงสองสามคนพร้อมกันเว้ย เฮายากก็ยากแต่ตอนนั้น บัดแล้ว บัดเขาเจ้าใหญ่แล้วก็สบายบัดนี้ มันใหญ่แล้วมันเฮ็ดก็ขี้คร้านแล้วบัดนี้ ว้าย ข้อยว่าร้อยเจ้าใหญ่ได้น้องบ่เด้อจังสิเอาให้วะ จะเอาน้อง จะเอาน้อง จะเอาน้องกุ้ม บ่ ข้อยมีแหละ เพราะว่าน้องเติ้น เวลาแล้วจะอยากเอาน้องเติ้น ข้อยสิเอาต่างหากน้องข้อย เขาบอกว่า ว่าแต่หัวฝุ่นลกเล็กลกเล็ก บ่ ตำหมกเหล็กบ่ โอ้ย คือ ตำหมกเหล็กบ่ พ่อเพิ่นลกเล็กลกเล็ก ยิ้ม ตำหมกเหล็กบ่ ว่า โอ้ย เอ้ย ใส่ ติงลิงติง เอ้ยวินบ่ได้มาซ้ำ เอ้ยวินไปโรงเรียน เขาอยู่บ้านทางปังพุ แม่น เว้าแล้วเขามีน้องอยู่แล้วเนาะ ป้าวาสนาแฮงก็ว่าไปติงลิงติงอันมันน่ะเด้อ อันธันวาน้อยนั่นล่ะวะ อ้าวโธ่ พ่อเพิ่นมาเด้อพี่น้องพุ่น แซง ยกแซงเลยว่าซั่น อ้าวโธ่ แซงเท่าไรบ่ดาวนะ อ้าว ยังบ่ได้เว้าเลย เออ เราจะไปหาปลา ไผอันนี้ให้ใช่นี่ ไผเอาลงให้นี่ บ่วิน บ่วิน เออ เราขึ้น ขึ้นแล้วหย่อนใส่เชือกลงมาบ่บ่ดาว เออ สงสัยเขาจะขึ้นให้แต่เช้าๆ เอา เออ เจ้าไปแล้วแม่นพร้อมเอาขึ้นรถโลด เอาน้อยๆ เออ น้อย มีจักหน่วยเด้นี่ ไว้อยู่ในตารางแล้วก็ได้บ่ดาว ย่านคนมา ย่านหลายคน ย่านเขาเจ้าปิด ต้องเชื่องๆ ไว้จักหน่อย มาหาม ยืนจึกขึ้นโลด โอ้ ขาแข็งขนาด ไหนวะ ติงลิงติง ฮะ ติงลิงติง ติงลิงติง อู้แล้วบ่ ยิงลงไปแต่ว่ามันสิหาย เออ แฮงถึกใจเพิ่นเนาะ ติงลิงติง ลิงติง ลิงติง เออ ฝุ่น เฮ็ดสกันน้อยบ่ เฮ็ดสกันน้อยบ่ หือ เฮ็ดสกันน้อยบ่นี่ ฮะ มันยังมันหลุดลงบ่นั่นนะ เออ แม่นผัวสาวโบ เนี่ยผู้ขี่ซาเล้งผมเอามาให้คือฮอดเฮือนเลยตันก็ได้ ลืมว่าซั่น ไผอันพวกมาเฮ็ดเฮือนนะ บ่าววินนั่นล่ะขี่ซาเล้งมา เออ สิแก่มาฮอดนี่ก็บ่เนาะ เออ เป็นยังให้เจ้าผู้รถจักรไปแข่เอาอยู่ติ บรรยากาศดีพี่น้องเอ้ย บ่ฮ้อน แม่น อากาศดีมื้อนี้ มกเหล็ก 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 เออ ยังปั่นข้าวปั่นหยังแหละ กินแล้วได้ป่ะเอ้ย จังว่ากินแล้วแล้วก็มานี่ มีน้ำเค็ม เน้น อ้าว หาวนอนไม่ได้ เฮ็ดนอนก็ 4 ทุ่มแล้ว เมื่อกี้หาวนอน หลาย หาก็นอนเดิกเนาะ โอ้ย จ้ะ เออ อีหยังน่ะ คือบุแท้น่ะ เอ้ย หากะตื่น หากะตื่น ยังบ่ทันตื่น หาน้อย ยังว่าเสื่อมตานอนอยู่ เนาะ โอ้ย พี่น้องเอ้ย ไปนอนเฮือนใหม่แล้วเนาะเอ้ย อุ่นชุยๆ แล้วบัดนี้ สิเอาแคนอู่อยู่ไสเด้บัดนี้ แล้วกลางคืนเราก็นอนอู่บ่ นอน นอนอู่เลย เออ ออกนอนนอกคือนั่นน่ะ เล็กนั่นน่ะ กล้วยอยู่หาดิ นะฮาม เนาะ เออ เจาะ เจาะมุ้งคือไอ้มิ้นบ่นี่นะ กลางคืนก็ได้ บ่ได้เจาะเลย บ่ได้เจาะแบบพับลงเลย พับลงใส่เกาะมันเด้ มันยาก มันยาก โอ้ยแน่มันยาก หมอมิ้นน่ะเจาะมุ้งเฮ้ย เบิดมุ้งเท่าได้ด่างเลย ทะลุเอ้ย ทะลุมุ้งเลย คืน กไว้ กไว้ได้หมอนี่คันหลับแหละ ถือว่า 22 โมงเลยไปแหละ แจ้งโคโล บ่สนแล้ว ใส่หมวก บ่กินนมอีกบ่ หากหมออยากไล่ให้ เขาหยอกบ่หลาย เออ จักหน่อยให้ช่วงนอนแรกๆ นะบ่ได้ เออ อีกนะ แต่มินโอ้ อู่หยุดแล้วก็อีแล้ว เออ อู่หยุดบ่ได้ได๋ เฮาโจนก็บ่เอาได้บ่ดาว ที่มาน่ะ ที่มา คันเฮาโจนก็บ่เอา ต้องไกวตลอด เพื่ออะไร ไกวที่ต้นนี่ เออ จะว่าเปลี่ยนกันนอนกับแม่เพิ่นน่ะ จนมันได้จักเดือนก็ โอ้ย 3 เดือน จนเห็นหงว่าซั่นซะ จังได้เซาไกวที่ต้นนะ แต่ก็ยังนอนอู่คือเก่า 3 เดือนมันก็เห็นหง จนมันได้ 7-8 เดือนอย่างเอาลงนอนพื้นนะ แม่น แต่เสียเนื้อมันคือคืนก็ได้ อุ้ย ว้าย ยังหาวอยู่ บ่อี บรรยากาศดีพี่น้องเอ้ย โอ้ ลมวอยวอย ลมเลย อยู่กลางทุ่งมีแต่ลมเลย โดย สำหรับคลิปนี้เอาไว้ส่ำนี้ก่อนพี่น้องเอ้ยเนาะ ขอบคุณหลายๆ พี่น้องปองปายสุขุทุกคน ขอบคุณทุกกำลังใจ ขอบคุณทุกคอมเมนต์พี่น้อง พบกันใหม่คลิปหน้าเด้อพี่น้องเอ้ย สำหรับคลิปนี้ สำบายดี